เราก็กำลังจะเดินทางกลับเนาะท่าน จอด เราก็จอดร้านค้านะ ยายว่ายายบ่ได้ไปผูกแขนมื้อเช้านี้ ยายก็เลยอยากผูกแขนให้ลูกให้หลาน เออ ผูกซื่อๆ เด้อยายเด้อ บ่ต้องใส่เงินเด้อ บ่ต้องใส่ เอาใส่ เดี๋ยวผมเอาคืนให้เด้อ เออ เอาคืนให้ เอามา เออ เอาใส่แข่งขวัญก็ได้จักหน่อย เอา เออ เดี๋ยวเข้าไปเบิ่งประตูนำบ่ ประตู จ้ะ เออ เดี๋ยวเบิ่งประตูให้ โอ้ยายผูกแขน ปลายพระด้วยเนี่ย บอก เออ ฝ่ายข้อมือของพระนั่น เออ ใส่เงินให้แข่งดวง เออ ลงบ่บุ หายปวดนี้ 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 ดีปวดเข่า ดีปวดเข่ามาเด้อก่อน ให้อยู่ดีมีแฮงเด้อ ชื่อจังใดล่ะ ใน ชื่อใน เออ คนกันใน เออ มาอยู่เฮือนอยู่ซานเด้อ ได้เจ็บไข้ได้ป่วย ให้อยู่ดีมีแฮง เออ มาเป็นลูกหลานยายนี่แหละ มี เป็นพี่เป็นน้องกัน พอได้เป็นโฮมโพธิ์โฮมไทรนำกัน พระนี่ก็เฮ็ดสั้นแท้เนาะ นะ ยายก็คือกันได้ สาธุ ลูกหลานมาหาก็ให้เห็นได้ นะ หายปวดนี้ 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 ดีปวดเข่า ดีปวดเข่ามาเด้อ ชื่อหยังล่ะ ชื่อออดโน่นน่ะ เออ นางออดเอ้ย มาอยู่เฮือนอยู่ซานเด้อ ให้อยู่ดีมีแฮง ความเจ็บอย่าให้ได้ ความไข้อย่ามี ให้จะมีโชคมีลาภ ได้เลี้ยงพ่อใหญ่แม่ใหญ่แน่ ค่ะ เดี๋ยวลูกก็แวะหาเด้อ ลูกก็เป็นลูกหลานบ้าน สาธุ เอา แป้งยายคือเก่าเด้อ ครับ เดี๋ยวลูกหลานแวะหาได้ ได้ความไข้อย่ามี ค่ะ นะ ยายก็คือกัน เด้อ อันปวด ให้สุขภาพแข็งแรงเด้อ เข่านี่ให้มันหายไวๆ เด้อ ให้มันหายไวๆ เด้อ เออ เอา ค่ะ คือกันยายก็ได้ อยู่นำลูกนำหลานได้ ลูกหลานแวะหาได้ มันมาหาเห็ดแวะหายายได้ ใส่ เอิ้นใส่ได้ ใส่ประตูเจ้าว่ามันเป็นหยัง เดี๋ยวเบิ่งให้ เดี๋ยวมื้ออื่นสิมาเฮ็ดฮั้วให้เพิ่น เดี๋ยวแวะมา เออ มื้ออื่น มาซ่อมให้ มาเบิ่งให้ มื้ออื่นสิมาเฮ็ดฮั้วให้แผนดู เออ อันเบิ่งซะก่อน ว่ามันเป็นหยัง ไปแล้วมันปวดหัวเข่าอีก เออ ป่วยคือกัน เออ ใส่แล้วมันเป็นอีหยังประตูหั่น เพิ่นบ่ได้ขายหอย เพิ่นให้เบิ่งประตูให้เพิ่นมื้ออื่นล่ะ มื้ออื่นสิมาเฮ็ดฮั้วให้แผนอยู่ จากลาวเรามาให้กันให้เบิ่งประตูให้แน่เราว่า เบิ่งอีหยังประตูจังใด เฮ็ดให้แน่นี่ เบิ่งเอามีดทับไว้ โอ้ ย่านหนูมันกัดของนี่ ประตู หนูมันสิกัดของนี่ เอามีดได้ทับไว้ เออ ตีเจ้าของ ตีตะปูทับไว้มันก็บ่อยู่ยังว่า เออ แล้วเอามีดทับไว้บัดนี้ เออ อ๋อ นี่บ่ จ้า เออ นี่ เดี๋ยวเบิ่งก่อนว่ามันแก้ไขได้อยู่บ่ นี่บ่ จ้า ประตูตู้นี่บ่ จ้า เขาก็มันเป็นปล่องอยู่ ก็ย่านหนูมันกัดของน่ะนะ เอาวางไว้ก่อนเนาะ เออ วางนั่นแหละ เป็นหยัง เออ นั่งก่อนยาย อ๋อ นี่บ่ สิให้ซ่อมประตูนี่บ่ จ้า ตัวนี้มันหลุดแม่นบ่ อย่างแรกเพิ่นตีตะปูเบิ่งบ่เข้า เปิงเปิง มันขัดก็บ่อยู่ อันนี้ก็คือกัน นั่งเบิ่งโทรทัศน์เปิดบ่ได้เลยนี่ ให้เขาเฮ็ดให้ นี่เนาะ ให้มันได้แบบนี้แม่นบ่ จักแล้วเบิ่งจะปิดได้ เปิดได้ กุญแจบ่มีแล้วเนาะ บ่มีแล้ว มันหายเบิด กุญแจ อ๋อ หายเบิด ให้มันอยู่จังซี่บ่ยาย อยู่จังซั่นแหละ เออ ได้อยู่บ่ ได้อยู่นะ อันนี้ก็ให้เขาเฮ็ดให้คือกัน มันเปิดบ่ได้นี่ อันนี้สงสัยมันตกร่องบ่ฮู้ ข้อยนั่งเบิ่งโทรศัพท์ โอ้ โทรทัศน์ แล้วนั่งอิงมันแตก แล้วให้เขาเฮ็ดให้นะ เราเฮ็ดให้ตั้งสองแผ่นอยู่เด้อ เราเฮ็ดให้ บ่เห็นเรา เราอยู่กุฏิบ้านนั่นแหละ เราบ่เคยเข้ามานี่ เนาะ เดี๋ยวเอาน็อตมายิงให้เนาะ ซ่อมประตูให้ยาย ได้แล้วบ่ เดี๋ยวเบิ่งกันเด้อยายเด้อ เอาได้แล้วได้ยาย เออ นี่เนาะ แบบนี้เนาะ เปิดอันนั้นให้ข้อยนำเด้อ นั่นข้อยเปิดบ่ได้ ตัวไหน ตัวนี้บ่ ลูกเล่นเขาเฮ็ดให้ มัน นี่บ่ เปิดบ่ได้ ตัวนี้บ่ยาย จ้ะ นี่เด้ ได้อยู่แล้วนี่ ได้อยู่ แต่ว่ามันเอาของออกบ่ได้ มันได้แค่นั้น นี่เด้ยาย เปิดสุดก็ได้เด้นี่เด้ สงสัยมันตกล็อก เปิดจังใดก็บ่ออก เปิดจังใดก็บ่ออก มันตกร่องใหญ่เอ้ย มันก็บ่ออก โอ้ย ก็ว่าคนเฒ่า นี่ คนเฒ่าเนาะ นี่มันเปิดได้ส่ำนี้เนาะยายเด้อ นี่เอาของออกได้อยู่นี่ จ้ะ เออ เด้อยาย โอเคเนาะ จ้ะ เอา นี่ เอาออกได้หมดอยู่บ่ พระมัน อันนี้เขาก็เฮ็ดให้เด้ เออ นี่ดิ เขาเอากระจกมาใส่ให้ อันนี้ดิ ได้แล้วยายเอ้ย นั่งโทรศัพท์ว่า อ่ะ เอา ได้การแล้วเด้ยาย อันนี้ปิดได้แล้วเนาะ จ้ะ ได้แล้ว โอเค บัดยามสิเปิดก็เปิดจังซี่ เออ ปิดก็ปิดจังซี่ มันสนิทจังซั่นก็ใส่อยู่แล้ว เออ โอเคเนาะ มันจังฮู้ว่าเขา เออ เอา จัดการซ่อมให้เรียบร้อยเลยยายเอ้ย เอา ซ่อมให้ยายเพิ่นเรียบร้อยแล้ว เอานี่ อีหยังยาย เอาเงิน สิให้จักบาท เอ้า คันเจ้าสิให้ผมก็สิรับเอาไว้ เออ เอามา ไหนล่ะ เงินอยู่ไส โอ้ เงินหลายแท้เนาะยายนี่ แม่น ขายอันนั้นเมื่อวาน ขายหยังล่ะยาย ขายหน่อไม้ ขายหน่อไม้ ได้ 120 ได้ 120 โอ้ ขายหน่อไม้ได้ 120 ก็เลยว่าสิให้ค่าซ่อมประตู จ้ะ เออ อ่ะ โอเค ผมรับไว้เด้อยายเด้อ แล้วทีนี้ผมให้เป็นขวัญถุงยาย 100 ให้ยายนี่ 100 เอาไว้ติดกระเป๋า เอาไว้ เป็นขวัญถุง เอาเฮ็ดหยัง ให้เจ้า ข้อยก็ว่าให้เจ้า ยายให้ผมแล้ว ผมก็ให้ยายคืน ยายก็ต้องรับไว้ เด้อ จ้ะ โอเค เอา จ้ะ ครับผม อยู่ดีมีแฮง อยู่ดีมีแฮง หายไวๆ เข้านี่ก็ได้ ให้อายุหมั้นยืนเด้อ สาธุ หมั้นยืนเด้อ สาธุ เอา ยายก็คือกันเด้อ เดี๋ยวมา จ้ะ นาล้อม เดี๋ยวแวะหา จ้ะ เออ เอา สมปรารถนาว่า สิจื่อกันได้อยู่บ่เนาะ ได้ ได้อยู่บ่ แต่ตาก็บ่ค่อยเห็นฮู้ปานใดน่ะ มันเข้า จื่อเสียงได้อยู่เนาะ จ้ะ เออ โอเค บัดยามมานาล้อม เดี๋ยวสิแวะหา เนื้อมันเข้าอันนั้น มันเข้า ต่ออันนี้บ่ ต่อเนื้อบ่ จ้ะ โอ้ มันบ่มีตาดำหรอก ตาขาว ก็คือว่าละยายเอ้ย เฒ่าแล้ว อิหยังก็มีเนาะ จ้ะ เอา แข็งแรง แข็งแรงยายเอ้ย เอา เมือก็ได้บัดนี้ได้ อ่ะ